제가 만져보려고 합니다. 느낌은 탱탱탱 해가지고 느낌 좋고 곤약 젤리 같은 느낌이 나서 먹고 싶은 느낌이 팍 드네요. 코나 너가 1등이네. 제이지 너도 왔네. 어서와. 왜? 뭐라고? 안 돼! 벌써 이거 섞어버렸는데? 어떡하지? 나 네오야, 문 좀 열어줘. 키키키. 인 줄 알았지? 나 무지랑 오피치야. 히히히히. 네 개랑 파스타 내놔.